บ่น้องหนึ่ง จ้า งามๆ เลยจ้ะ เห็ดละโงกจ้ะ ย่างมาไกลเติบ เห็ดเผิ้งแดงข้ามจ้ะ เห็ดปวกตาบนี่นี่วิน แม่นบ่ แม่น นั่น จ้า ตูมแรก นี่น้องหนึ่ง สีงามคือกัน มันเห็ดกอแดงคือกันครับ จ้ะ ตัวนี้ใกล้ๆ กัน จะเป็นละโงกบางหัน เห็ดเผิ้งไข่เนาะจ้ะ สวัสดีครับผม สวัสดีพ่อแม่พี่น้องจ้า มาพ้อกับน้องหนึ่งกับอ้ายวินวินเนาะจ้า พ้อกันคือเก่าคือหลังนะครับ มื้อนี้ในเช้าวันเสาร์ที่ 17 สิงหาคม 2565 ปลายเดือนแล้วครับ พายุก็กำลังสิเข้านะครับ มื้อนี้ ทางอื่นอาจได้ยินข่าวว่าเข้าหลายหม่องแล้วเนาะ จ้า ครับ อากาศครึมๆ อยู่ ขึ้นมาแรกๆ นี่เฮามาหัวฮ่องทหารมื้อนี้ จ้า อยู่ในเขตป่าหนองจองฮ่องไฮครับ ในเขตบ้านหนองแปน หมู่ 3 ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีครับ นี่ก็สิหาขึ้นไปทางคำเปนโง่ลงมาทางหนองแปกไปแล้วนะครับ เอาไปลุ้นกันเบิ่งครับ สภาพอากาศมืดครึ้มอยู่ตอนนี้ สิมีเห็ดหยังแหน่ครับ มาครับ ค่ะจ้า ดอกแรกของเฮานะจ้า เห็ดเผิ้งไข่จ้า เห็ดเผิ้งไข่อีกเนาะจ้า จ้า อีกจ้า จ้า แข็งดีอยู่จ้า ดอกใหญ่ๆ เลย โอ้ย เห็ดเผิ้งไข่อีกจ้า ปุเลยครับ นี่ มันนี่ยัดใส่คือเก่าครับ กะต่า เผิ้งขาลายแฝดจ้ะ เกือบล้อรถเหยียบจ้ะพี่น้อง อยู่ข้างล้อรถเลย เห็ดเผิ้งดำจ้ะ เห็ดกอใหญ่จ้ะ เห็ดต้งน้ำฝนเนาะจ้ะ แกงกะแซ่บคือเห็ดปวกนี่เด้จ้ะ เห็ดปวกตาบนี่นี่วิน แม่นบ่ แม่น นั่น เอามือจุ่มมาเลยดูมัน โอ้ย โอ้ย ขา นั่น โหดปานนั้นยังบ่สุดอยู่ อุ้ยเนาะ พุ้นน่ะ แบบงามเลย ดอกใหญ่ขนาดครับ นะ ส่วนมากสิมีโพนละดอกเนาะ แม่น โพนน้อย คันโพนใหญ่ก็หลายอยู่จ้ะ ใส่ตาหน่อยพี่วิน นี่ พุ้นน่ะ ดอกเดียว เห็ดเผิ้งแดงข้ามจ้ะ อ้าว งามเลยดอกนี่ 27 สิงหา กำลังเห็นดอกหนึ่ง จ้า เอาสีแดงแล้วก็ เอาสีขาวเนาะจ้ะ งามเลยจ้ะ เห็ดตุ๊ปูอยู่ เผิ้งไข่เนาะ จ้า เอาเห็ดเผิ้งไข่อีกเนาะจ้ะ เอาเห็ดละโงกจ้ะ ย่างมาไกลเติบ ตัวนี้ใกล้ๆ กัน จะเป็นละโงกบางหัน เห็ดเผิ้งไข่เนาะจ้ะ อันนี้ตัวนี้หนึ่ง แม่น นี่จ้ะ พี่น้องมาหาเห็ดบ่ อีก พุ้นดอกใหญ่เพิ่นอยู่พุ้นไอ้วิน เสียดายดอกใหญ่ครับ ดอกใหญ่ก็ยังงามอยู่จ้า แจ๋ว แข็งดีอยู่จ้า สปอร์โลนแล้วครับ จ้า กันรุ่นนี้ เห็ดแดงหนาเนาะจ้า เห็ดแดง โอ้ย เห็ดแดงหน่อยพี่น้อง แต่ว่าดอกใหญ่แฮงจ้ะ แดงยังมา จ้า เอาเห็ดเผิ้งไข่จ้ะ เอาเห็ดเผิ้งขาลายจ้ะ เกิดอยู่นำฮิมน้ำเลยเนาะจ้ะเนาะ เอาเห็ดเผิ้งไข่จ้ะ เอาเห็ดเผิ้งไข่อีกเนาะจ้ะ โอ้ย จุ่มนี่คือเป็นตาฮักแท้พุ้นนะคะเพิ่น เห็ดเผิ้งขาลายเนาะจ้ะ อุ้ย ขา จุ่มเห็ดเผิ้งไข่เนาะจ้ะ ห็ดเผิ่งไข่อีกแล้ววิน ตัวนี้แฝดเด้อจ้ะ พุ้น ขายาวดีขนาด แม่น มีอีกแล้ววิน นี่ล่ะ ลูกคนบ่จักตัวนี้ เห็ดเผิ่งไข่อีกนะจ้ะ โอ้ย งามอยู่จ้า เห็ดปวกดอกเดียวอีกแล้วเนาะ ไปตื่มกันกับจูมเห็ดปวกตาบ ยามใดเนาะ สิพ้อเห็ดเป็นหมู่คือเพิ่นเนาะ ปวกแล้วก็มาเอาเห็ดเผิ่งไข่จ้ะ นอนเกิดเลยจ้ะ อันนะครับ บัดยับใหญ่ใส่สวยอวยเข้ามาทางบาครับ หาเบิ่งเห็ดละโงกหม่องหมู่บ้านนะครับ สิย่างบ่ มาเบิ่งเห็ดกอก่อนบัดนึง มีบ่ จ้า ตูมแรก มีอีกอยู่ได้จ้า ของห่มนี่ บ่น้องหนึ่ง จ้า งามๆเลยจ้ะ หุ้ย คู่กันเลยเนาะ กอแดงแกมกันหวานเลยครับ อีกจุ่มหนึ่งจ้ะ เห็ดกอใหญ่เนาะจ้ะ คือกันห่มแฮง เอาเห็ดแดงหน่อยหรือว่าเห็ดแดงน้ำหมากเนาะจ้ะ แกงหวานคือกันเนาะน้องหนึ่ง จ้า นี่จุ่มเพิ่นเนาะจ้ะ เห็ดแดงน้ำหมากนี่สิดอกน้อยกว่าเห็ดกอใหญ่เนาะจ้ะ มันยามล้างก็ล้างดีๆเด้อพี่น้อง ย่านแหย่ เห็ดแดงกอจุ่มเนาะจ้ะ ดอกหนึ่งจ้ะ ไข่หม่องหมู่บ้านเนาะ แม่นไอ้วิน ไข่เห็ดละโงกเหลืองเนาะจ้ะ พี่อีก ยังจองไข่บ่มื้อนี้ แม่น หวานเก็บบ่เบิดมื้อนี้ จ้ะ โอ้ย เอาแต่ขาแหละไอ้วินเอ้ย พุ้น เอาเห็ดแดงหน่อยจ้ะ เอาเห็ดแดงหน่อยอีกจ้ะ จุ่มหนึ่งจ้ะ เห็ดแดงหน่อยอีกจ้ะ เห็ดแดงหน่อยอีกเนาะจ้ะ แกงแซ่บคือกันเด้อครับ นี่ครับ จ้ะ ยำห้องขาม จ้ะ เอาไปต้มน้ำแล้วก็ลวกให้ดินออกเนาะน้องหนึ่ง จ้ะ เห็ดแดงหน่อยอีกจ้ะ เขาห่มเห็ดแดงหน่อยเนาะจ้ะ ห่มเพิ่นตะเปาะอยู่ อีกจ้ะ สะสม ยามเห็ดอึดเนาะไอ้วินเนาะ อึดคักครับมื้อนี้ นี่เห็ดแดงหน่อยนี่ก็แกงแซ่บคือกัน จ้า ปลอดภัยไร้มลพิษ ส่วนมากผู้เฒ่าเพิ่นสิมักกินเนาะ แม่น เพราะว่าเป็นเห็ดแต่ดั้งแต่เดิมครับ กินกันมาแต่โบราณครับ ข้อเสียอย่างหนึ่งก็คือล้างยากเท่านั้นแหละเนาะน้องหนึ่ง จ้า ส่วนรสชาตินั้นบ่ขมบ่เฟื่อนครับ หวาน แกงหวานคือกัน อุ้ย สองจูมไอ้วิน เหี่ยงกันเลย จูมงามเลยครับ โอ้ หลุดมือน้องหนึ่งแล้วบัด จ้ะ อีกหนึ่งหนึ่ง จ้า มื้ออื่นนี่ไปหาหยังน้อ ไปยังไม่ใหญ่เบิ่งน้องหนึ่งเฮา ต้องตามลุ้นเนาะจ้ะ จูมเพิ่นเนาะจ้ะ ว่าคันจูมใหญ่คือเห็ดกอนี่คือสิคักหน่อยวินเนาะ นี่น้องหนึ่ง สีงามคือกัน มันเห็ดกอแดงคือกันครับ จ้ะ อีกดอกหนึ่ง มึงแน่เลยวินตูมเพิ่น อันละตูม อีกจ้ะ ว่าแม่นพายุสิมายังเงียบอยู่เนาะน้องหนึ่งเนาะ จ้ะ อีกจุ่มหนึ่งเนาะจ้ะ อีกจ้ะ โอ้ ขาเพิ่น เห็ดเกิดหน่อยเนาะ ถืกแมงเจาะแมงกินเบิด ส่วนมากสิเกิดแต่นำบาดินทรายครับ แม่นจ้ะ เห็ดชนิดนี้ก็สินิยมแกงคือกันเนาะน้องหนึ่ง แม่นจ้ะ ประกอบเมนูแกงเลยครับ ส่วนมาก แดงหน่อยเนาะจ้ะ อีกจ้ะ หนึ่งหนึ่งหนึ่ง จ้ะ งามๆ นี่แดงแป๊ดเลย อีกจุ่มหนึ่งจ้ะ จุ่มนี้คือสิได้พาพี่น้องเมือเนาะไอ้วินเนาะ แม่น เที่ยงละ อ่ะ ไปเบิ่งเห็ดเผิ้งไข่อีกไม้หนึ่งเนาะ น้องหนึ่ง จ้า ถ้ามีครับ บ่มีก็จั่งสิพาพ่อใหญ่แม่ใหญ่ออกเมือครับ พาพ่อแม่พี่น้องทุกท่านออกเมือ ตอนนี้ก็เวลาเที่ยงพอดีครับ น้องหนึ่งก็มานั่งถ่าสรุปเห็ดแล้วครับ ไปจนอิดแล้วครับมื้อนี้ แต่ว่าก็ พอได้แกงเนาะไอ้วินเนาะ เห็ดแดงนี่ก็สะอาดดีเด้อครับ เก็บแล้วเอาไปล้างอีกเทื่อหนึ่ง จ้า แกงแซ่บ เห็ดปวกก็มีดอกหนึ่งสองดอกมื้อนี้ ปวกตาบก็ดอกใหญ่อยู่ จ้า เห็ดกอก็ได้แน่ เห็ดรวมเนาะ เห็ดเผิ้งไข่ แม่น เผิ้งขาลายครับ เห็ดละโงก เห็ดละโงกเฮานี่สองไข่กับอีกดอกหนึ่งโอ้ยวิน เป็นเห็ดรวมมิตรแหละครับมื้อนี้ แต่ว่ารสชาติดีเบิดแหละครับ ที่เก็บมานะครับเนาะ ก็หมานอยู่เนาะจ้า ถือว่าหมานอยู่จ้า ในช่วงนี้นะครับเนาะ ในช่วงยามเห็ดอึดเนาะจ้า ช่วงนี้ดินเย็นพี่น้อง เห็ดก็เลยบ่ทันออกเนาะจ้า เพราะว่าแดดเที่ยวแดดเที่ยวบดนะจ้า อุณหภูมิเพิ่นบ่ทันได้เนาะจ้า เพิ่นก็เลยบ่ทันออกเนาะจ้า สำหรับคลิปมื้อนี้น้องหนึ่งก็พาพี่น้องมาหนองจองฮ้องไห้เฮาคือเก่านี่ล่ะจ้า บ้านหนองแปน ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีของเฮาเนาะจ้า สำหรับคลิปมื้อนี้ถ้ามักก็อย่าลืมกดไลค์เด้อจ้า ถูกใจอย่าลืมกดแชร์ อย่าลืมกดติดตามน้องหนึ่งกับอ้ายวินเด้อจ้า เพื่อสิบ่พลาดคลิปใหม่ๆเนาะจ้าเนาะ ก็ขอบคุณพี่น้องที่เป็นกำลังใจให้น้องหนึ่งกับอ้ายวินสู้ต่อไปเนาะจ้า สำหรับคลิปมื้อนี้ก็บ่มีหยังหลายจ้า ขอกล่าวคำว่าสวัสดีจ้า พ้อกันคลิปหน้าเด้อจ้า นะครับ สำหรับการเก็บเห็ดในวันเสาร์ที่ 17 สิงหาคม 2565 นี่ก็สิได้อำลาพาจากพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านไปแต่เพียงเท่านี้นะครับ ก็ก่อนจากกันนะครับ ก็ขออำนวยอวยชัยให้พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอาทุกท่าน จงประสบแต่โชคดีโชคหมานครับ อย่ามีโรคภัยมาก้ำก่ายครับ ร่ำรวยเงินทองครับผม สุขทางด้านร่างกายและก็จิตใจครับ สมมุ่งมาดปรารถนา สำหรับคลิปมื้อนี้ขอกล่าวคำว่าสวัสดีครับผม พ้อกันคลิปใหม่มื้อใหม่ครับ ไปน้องหนึ่ง เลี้ยวไปทางขวาพุ้น กลับบ้าน